안녕하세요. 오늘은 아이맥에 SSD를 달아보겠습니다. SSD를 장착하기 전에 우선 속도 테스트를 한번 해볼게요. 앱스토어에서 디스크 스피드라고 검색하면 블랙매직 디스크 스피드 테스트라는 앱이 나옵니다. 다운로드 해주시고 실행시켜주세요. 스타트를 눌러서 읽기와 쓰기의 속도를 체크해 보겠습니다. 쓰기 190, 읽기 275 정도 나오네요. 한번 더 해볼게요. 쓰기 150, 읽기 383이 나왔어요. 한 번만 더 해보죠. 쓰기 137, 읽기 367이 나왔네요. 마지막 한 번 더 해보겠습니다. 쓰기 152, 읽기 397이 나오네요. 쓰기는 보통 150 정도인 것 같고 읽기는 300 후반 정도인 것 같아요. 자, 이제 SSD 장착 후의 테스트 결과를 보여드릴게요. 쓰기 482, 읽기 514. 한 번 더 해볼게요. 쓰기 487, 읽기 520. 한 번 더 해보죠. 쓰기 487, 읽기 520. 와, 쓰기는 보통 400 후반에서 읽기는 500 초반이 나오네요. 거의 2배 정도 속도가 향상된 것을 확인할 수 있습니다. SSD가 역시 빠르긴 하네요. 이제 퓨전 디스크를 SSD로 바꾸는 작업을 어떻게 하는지 보여드릴게요. 천천히 한번 따라해보세요. 우선 이렇게 생긴 헤라를 준비하시고 디스플레이 패널과 아이맥의 틈을 따라 쓱쓱 그어주세요. 분해 조립에 필요한 도구는 영상 하단에 적어두겠습니다. 플라스틱 카드나 기타 피크 같은 것으로 해도 상관은 없지만 이게 너무 깊게 들어가면 안쪽에 있는 케이블이 손상될 수 있으니 깊게 넣지 말아주세요. 큰일 납니다. 1cm 이상 들어가면 안 돼요. 디스플레이와 아이맥이 양면 테이프로 고정되어 있어가지고 이 헤라를 이용해서 양면 테이프를 벌려주는 겁니다. 에고, 이거 빠졌네. 이렇게 살살 쓱쓱 돌려주면서 디스플레이와 아이맥을 떨어뜨려 주세요. 여기 요 카메라 있는 부분은 조심해 주세요. 여기는 헤라로 밀면 안 됩니다. 뭔가 잘 밀리지 않는 느낌이 드는데 헤드를 한번 갈아줄게요. 어쩐지 이게 헤드가 여러 개 들어있더라고요. 이래서 그랬군요. 끈적이가 헤드에 붙어서 잘 밀리지 않았던 모양입니다. 모니터의 모든 코너를 헤라로 밀어줍니다. 천천히 살짝씩 힘을 주면서 여기 이제 카메라 있는 부분도 조심해야겠죠. 카메라 있는 부분은 밀지 말아주세요. 큰일 납니다. 전체적으로 쓱쓱 카메라 있는 부분 제외하고 천천히 살짝씩 힘을 주면서 이 정도면 된 것 같아요. 아이맥을 한번 눕혀봅니다. 와, 됐어. 함께 들어있던 큐방을 디스플레이에 붙여줍니다. 살짝 디스플레이를 들어주면서 오렌지색 헤라로 살짝 벌려주세요. 이게 테이프가 엄청 붙어있어요. 이걸 너무 세게 힘을 주면 디스플레이가 부서질지도 몰라요.
요거 생각보다 어렵네요. 규방을 반대쪽으로 옮겨서 반대쪽도 살짝 들어줍니다. 헤라로 틈을 벌려서 어느 정도 벌어진 듯 싶을 때 디스플레이를 잡고 그리고 케이블이 있으니까 조심하셔야 합니다. 뚫어주세요. 디스플레이 들 때 케이블이 연결되어 있으니까 조심하시는 거 잊지 마시고요. 디스플레이에는 총 2개의 케이블이 연결되어 있어요. 하나씩 제거해 줄게요. 요건 그냥 빼면 되고요. 요건 클립을 이렇게 제낀 다음에 케이블을 살살 약 올리면서 이렇게 쏙 빼주시면 됩니다. 디스플레이 연결된 케이블을 제거하셨으면 이번에는 아이맥 하단에 붙어있는 양면 테이프를 제거해야 합니다. 디스플레이를 힘으로 분리하지 마시고 천천히 테이프를 제거하고 분리해주세요. 이렇게 헤라로 먼저 한번 밀고 테이프를 뜯어줍니다. 이게 끊어질 것 같은데. 자, 안 끊어지네. 짧게 한 번 더. 오케이. 이제 됐어요. 그러면 이제 패널을 들어서 안전한 곳에 일단 갖다 두시고요. 요 케이블 지금 보시는 요거랑 요거 처음에 플라스틱 카드를 깊게 넣지 말라고 말씀드린 이유가 요 케이블이 손상되면 아이맥이 고장날 수 있기 때문이에요. 일단 아이맥을 눕혀줄게요. 딱! 이제 스피커를 떼어줄 거예요. T10짜리 별마형 드라이버를 준비해 주시고요. 총 2개의 볼트를 풀어줍니다. 하단에 거 먼저 풀어줄게요. 풀고 위에 것도 생각보다 세게 있네. 풀고 나사는 밖으로 안 나오네요. 케이블도 총 2개입니다. 조심조심해서 손으로 하면 끊어질 것 같으니까 도구를 함께 이용해서 살살 빼주세요. 이것도 끊어지면 큰일 나는 거 아시죠? 자, 하나 뺐고 이렇게 케이블이 들어가 있네요. 자, 2번째는 여기 있습니다. 요것도 도구 이용해서 이렇게 이게 길게 이렇게 뺐습니다. 스피커 살살 약 올리면서 들어줄게요. 일단 하드디스크 제거하기 쉽게 살짝 들어서 옆에다 놓아주겠습니다. 자, 이제 하드디스크 분리해 볼게요. 이제 케이블 빼주시고요. 이건 그냥 이렇게 톡 빠지니까 빼주시면 되고요. 브라켓의 볼트를 풀어줍니다. 사실 이건 안 풀어도 되는데 그냥 풀었으니까 이거 풀어주시고
생각보다 꽉 잠겨 있네요. 마지막 하나 풀어줍니다. 하드 디스크 빼주시고 브라켓도 하드로부터 빼줍니다. 이렇게 그냥 쏙 빼면 빠지니까 옆에다 잠시 둘게요. 아무래도 스피커가 거슬려서 제거해야겠어요. 이 케이블 요거 잘 제껴가지고 쏙 빼면 와 먼지. 아무래도 청소를 좀 해줄게요. 정말 더럽습니다. 정말 더럽습니다. 진공 청소기 이용해서 먼지를 제거해줄게요. 와, 보셨어요? 먼지 달리는 거? 정말. 2012년 레이트 모델이니까 벌써 한 7년 정도 됐죠. 먼지 정말 상상 초월합니다. 여러분의 아이맥도 다르지 않을 거라고 봐요. 먼지 끝이 없이 나옵니다. 와, 어머, 펜도 한번 불어줄게요. 브러쉬를 이용해서 살살 구석구석 털어주겠습니다. 새로 산 SSD와 브라켓을 조립할게요. 일단 SSD는 삼성 860 에보 1TB로 달아줄 겁니다. 요새 많이 싸졌네요. 얼마나 들어요? 네이버 최저가 검색해서 216,000원에 구매했습니다. 요거는 브라켓 변환 가이드, 요것도 한 5,000원 정도에 산 것 같아요. 브라켓은 SSD 2개를 장착할 수 있게 되어 있는데 일단 아래쪽에 한번 달아보겠습니다. 네 군데에 붙고 잠궈줍니다. 구멍 잘 맞춰서 넣어주셔야 돼요. 잘 안 들어가더라고요. 살짝 눌러서. 기존에 하드에 있던 것도 빼가지고 브라켓에 옮겨 달아주세요. 이게 SSD 다시 브라켓 위쪽에 달아줄게요. 이게 아이맥 케이블이 짧아가지고 안 들어가더라고요. 위에 달으셔야 합니다. 마지막까지 최선을 다해서 돌돌 잠가주세요. 자, 이제 SSD를 아이맥에 장착을 할 거예요. 이 케이블이 짧아가지고 하드를 밑에다 달면 연결을 할 수가 없어서 이렇게 SSD를 브라켓의 위쪽에 달아서 이 케이블을 브라켓 밑으로 이렇게 통과시켜줍니다. 케이블이 짧아요. 이렇게 밑에서 안쪽으로 쏙 넣고 케이블을 연결합니다. 브라켓 고정시켜주시고요. 원래 아이맥에 있던 거를 브라켓에 쏙 껴가지고 위치시키고
그리고 볼트로 잠궈줍니다. 마지막 하나도 됐어요. 튼튼하게 잘 조립됐네요. 이제 분해해뒀던 스피커를 조립합니다. 케이블을 잘 정리해주세요. 케이블 소중하니까 홈에 잘 맞춰서 끼워주셔야 돼요. 덜렁거리다가 찝히면 안되니까. 케이블 위치 시켜주시고 작은 케이블부터 연결하고 스피커가 움직이지 않게 볼트를 잠궈줄게요. 고정시켜줍니다. 잘 고정됐고요. 나머지 한 개의 케이블 결합해주세요. 오케이. 이제 아이맥에 붙어있는 양면 테이프들을 모두 제거해주세요. 새로 붙여야 되니까. 앞으로는 양면 테이프도 좋은 거 쓰나봐요. 찢어지지도 않고 좀 잘 떨어지네. 이렇게 당기면 중간에 끊어질 만도 한데 이게 이렇게 끝까지 와 매우 잘 떨어지네요. 이런데도 이렇게 중간에 끊어질랑 말랑 하면서 이렇게 끝까지 한 큐에 여기도 자, 와, 안 끊어져요. 하지만 너무 세게 하거나 빨리 하면 끊어질지도 모릅니다. 천천히 했어요. 조심조심. 자, 이제 구매한 양면 테이프 순서대로 잘 붙여주세요. 요 양면 테이프 13,000원 정도 준 것 같아요. 요거 13,000원, 하드 SSD 1테라 21만원, 변환 가이드 그 브라켓 5,000원. 뭐 한 23만원 정도? 24만원 배송료까지 하면은 약 24만원 정도 들었네요. 구매한 양면 테이프 순서대로 잘 붙여주세요. 아이맥 오른쪽은 13번, 상단 오른쪽이 12번, 상단 왼쪽이 11번, 왼쪽이 16번 이런 순서로. 왜 11번부터 시작하는지 모르겠네. 1, 2, 3, 4로 시작해도 될 것 같은데, 그죠? 어쨌든 이 테이프 붙일 때 테이프에 구멍이 나 있어요. 이 나사 구멍인데 이 나사 구멍을 아이맥 나사 구멍에 맞춰야겠죠. 그럴 때 이렇게 뾰족한 도구로 테이프의 구멍이랑 아이맥 나사 구멍에 넣어서 붙이면 쉽게 잘 붙일 수 있어요. 저는 플라스틱 포크를 이용했어요. 이게 잘 붙여야지 잘못하면 아이맥 밖으로 양면 테이프가 튀어나올 수 있잖아요. 그렇게 되면 와 계속 컴퓨터 할 때마다 계속 눈에 거슬리고 결국엔 다시 뜯게 되겠죠. 컴퓨터 할 때마다 모니터보다 그 튀어나온 양면 테이프가 더 크게 보일 수도 있으니까 결국엔 다시 뜯게 되겠죠. 우리 집중해서 한 번에 잘 붙일 수 있도록 하자고요. 자, 이제 상단 오른쪽 우상단 갑니다. 12번이에요. 12번도 잘 붙여줍니다. 살짝 안쪽으로 튀어나오지 않게. 지금까지 했던 작업 중에 가장 긴장되는 순간이에요. 이게 뭐라고?
튀어나가면 안 되니까 조심조심 안쪽으로 살짝만 들어가게끔 붙여줍니다. 여기도 포크를 이용해서 살살 눌러가면서 11번은 왼쪽 상단, 끝에도 튀어나오지 않게 잘 붙여주시고, 자 마지막 왼쪽 16번입니다. 16번 자 다 붙였고요. 오케이, 다 됐어요. 이제 디스플레이 패널에 붙어있는 양면 테이프도 제거해주세요. 여기도 먼지 투성이네요. 살짝 청소해주고 갈게요. 브러쉬로 살살 구석구석. 이번에 14번, 15번을 붙여줄 건데 여기 위치 주의해 주시고요. 꺾이는 부분 양쪽 모양이 똑같으니까 아무거나 붙여주시면 됩니다. 왼쪽 오른쪽 상관이 없어요. 어차피 양면 테이프니까. 살살 여기도 튀어나오지 않게 살짝 안쪽으로. 자, 이제 테이프 다 붙였으면 마지막 단계입니다. 디스플레이 조립을 해줄 거예요. 디스플레이 패널 조심히 들어서 잘 위치시켜 주시고, 케이블 2개 연결해 주시고요. 꽂아 주시고, 클립, 요것도 꽂아 주시고. 요거 깜빡하고 영상 안 찍어가지고 앞에 있는 영상 되돌리겠습니다. 양면 테이프 비닐 벗겨 주시고, 디스플레이 패널 꾹꾹 눌러주시면서 닫아주세요. 끝났습니다. 이제 부팅할 건데요. 아이맥이 켜질 때까지 커맨드 R 계속 눌러주세요. 아이맥이 켜지면 손을 떼주시고, 언어 선택해주시고, 디스크 유틸리티에 들어가서 새로 장착한 SSD를 포맷해주세요. 포맷이 끝나면 OSX 설치를 누르면 마운틴 라이언을 설치합니다. 자, OS 설치가 끝나면 여러가지 기본 세팅을 해주세요. 아이클라우드 해주시고 기타 등등. 2012년 아이맥은 카탈리나로 업그레이드가 안되네요. 그래서 이럴 땐 어떻게 한다? 부팅 USB를 만들어서 OS를 설치하면 되겠죠. 나중에 시간이 되면 부팅 USB 만드는 법도 영상으로 준비해 볼게요. 영상 끝까지 봐주셔서 고맙습니다. 아이맥에 SSD를 장착하고 싶으신 모든 분들에게 조금이나마 도움이 되었으면 좋겠네요. 도움이 되었다면 좋아요 한번 눌러주시고, 다음 컨텐츠가 기대가 되시면 구독도 한번 부탁드려 보겠습니다. 그럼 저는 다음 영상에서 다시 올게요.